কষ্ট কইরা সরকার বানাইলা, উনাক আপাশে রইয়া সরকার বানাইলাম, সরকার বানাইয়া এখন সরকারে দেখি আমরার কুনু কাম করে না। আমাদের গরিব মানুষ খোঁজ খবর লয় না, কি আছি, কি মরি, কি ডাক্তারি করছো, কি বিড়ি পয়সা, কি ভাতের পয়সা, ইতা কুনটাও দেয় না, আমরাও দেখে না, পাত্তরও খুলিয়া দেয় না। আমরা কিভাবে চলতাম? আমরা মরি, আমরা। জি অয়, জি অয়, মন্ত্রী ইমরান সাবর গেছে আমার দাবি আছে নানি, আমি যে কি করে খাইতাছি, কি করে চলতাছি, আমি যে কষ্ট করিয়া, কোয়ারিও নাই, এরপরে বেলচা কান্দো লইয়া লইয়া আটি, কান্দো লইয়া লইয়া আটি, নারে নারে আটি, আমি কুনুবাদি কামও পাই না, কেউ গেছে সাহায্য কইলেও সাহায্যও দেয় না। এখন যার গেছে সাহায্য তুলি, হে কয়, "তুই জোয়ান বেটা, কেনে তুই সাহায্য তুলাত আইছত?" বুঝছো নি? আমাদেরে গালাগালি বচাবচি করে। তো যার বিবেক বিবেচনায় ধরে বিড়ি এক বান্দের টেকা দে, আমি নিয়া আতে পায়ে ধইরা নিয়া খাই। খুব কষ্ট দিন যাইতাছে আমাদের। কোয়ারি দিলে, কোয়ারি দিলে এই যে আমি শান্তি মতো চলতাম। এখন যে বাজার খরচ করতাম, জি অয়, এখনো যে একটা টেকা নাই আমাদের পকেটো, খরচ একটা টেকা নাই। আমি যে এখন বাজার খরচ করতাম বা বউ বাচ্চারে নিয়া খাবাইতাম, একটা টেকা নাই বাজার খরচ। আমি এই টেকাগুলা পাইতাম কই? পাইতাম কই? বুঝছো নি? আমি অনুরোধ করি, আমি গরিবে, যদি আমারে দেখতে চাইন, সরাসরি আমারে দেখবেন। আর যদি গরিব জাইন না, যদি মায়া করেন, সবাই গরিব, আমার মতন আরো গরিব কি আছে না? আমার মতন আরো গরিব আছে, ধনী গরিব লাগাইয়া সব মরতেছে অনাহারে, বুঝছো নি? আমাদেরে ভাত মাছ না দিয়া রোহিঙ্গারে নিয়া ফালে, বুঝছো নি? রোহিঙ্গারে নিয়া ফালে। এখন আমাদের দুঃখটা কার গেছে প্রকাশ করতাম, বুঝছেন নি? আমি তো দুঃখ কইবার জাগা নাই, বুঝছেন নি? আমারে যে 1 টেকা দিল না, আমি টেকা পাইতাম কই? হ্যাঁ? আমাদের সরকারে আমাদেরে দেখে না, আমাদের গরিব বাংলায় বানাইয়া দিয়া দিছে। এখন খুব পাত্তর চাত্তর নাই, আগে পাত্তর চাত্তর আছিল, কোয়ারি টোয়ারি খোলা আছিল, আমি খাইতে পারছি, আমি গরিবর পুয়ায় খাইতাম পারছি। সারা জীবন 100 হোক আর 200 হোক আর 500 হোক, আমি বউ বাচ্চা লইয়া নিয়া আরামে খাইতেছি। এখন পাত্তর চাত্তর নাই, কোয়ারি ওয়ারি নাই, সারফিনও বন্ধ, কোয়ারিও বন্ধ। এখন আমার পেটো ভাত নাই, আমি 3-4 মাস ধরি খাইতাম পারি না। আমি খুব উপাসে কষ্ট কষ্ট দিন যাইতাছে। এখন আজকেও রুজি করছি না, আজকেও আমি 100 টেকাও রুজি করতাম পারছি না। আমার বাচ্চা কাচ্চারে, বউ বাচ্চারে নিয়া কিলা খাবাইবো? সরকারেও আমরারে সাহায্য করে না, দেখে না। তানের সরকারের মানুষ, সরকারের মানুষ, সরকারের এই রোহিঙ্গা টোহিঙ্গা ইতারে নিয়া আরি তোমার খাবায়, আর আমরারে নিয়া আরি খাবায় না, আমরা গরিব। ইতারে নিয়া খাবায়, বুঝছেন নি? এখন আমাদের গরিব মানুষ খোঁজ খবর লয় না, কি আছি, কি মরি, কি ডাক্তারি করছো, কি বিড়ি পয়সা, কি ভাতের পয়সা, ইতা কুনটাও দেয় না, আমরাও দেখে না, পাত্তরও খুলিয়া দেয় না। আমরা কিভাবে চলতাম?